칼슘 채소인 무. 이렇게 먹으면 기침, 가래와 골다공증까지 싹 사라지게 하는 보약이 됩니다. 요즘 수확되는 무에는 몸에 좋은 영양소가 많아 건강에 보약이 됩니다. 기름에 달달 볶아 무나물을 만들어 드시면 정말 맛도 좋지만 오늘부터는 기름에 볶지 않기를 바랍니다. 도대체 왜 기름에 볶지 않고 무나물을 만들라는 걸까요? 그럼 무나물을 어떻게 만들어야 하는지 알려드릴게요. 무의 효능 6가지와 어떤 음식과 함께 먹어야 몸에 보약이 되는지 알려드릴게요. 그리고 물을 드실 때 주의하셔야만 하는 유형의 사람들이 있어요. 어떻게 먹어야 하고 어떤 분들이 주의해야 하는지 무에 대한 모든 것을 알려드릴게요. 사랑하는 내 사람이 정말 건강하기를 바라는 매일건강TV 구독과 좋아요 알림 설정 해놓으시면 건강정보 빠르게 받아보실 수 있어요. 무는 우리 식탁에 빠지지 않는 식재료이지요. 나박김치, 깍두기, 무말랭이, 단무지, 찌개에도 넣고 조림에도 넣고 정말 여러 형태로 많이 드시잖아요. 인기 있는 요리 중 하나가 바로 무나물이죠. 무나물 만들 때 보통 어떻게 하시나요? 들기름에 채로 썬 물을 넣고 달달 볶아 소금으로 간하고 깨소금 넣어서 드시잖아요. 오늘은 기름을 넣지 않고 물을 볶는 방법을 알려드릴게요. 그리고 들기름을 언제 넣어야 되는지도 알려드릴게요. 먼저 물을 약간 두껍게 채를 썰어주시고 여기에 비장의 재료 하나 더 넣어줍니다. 그것은 양파입니다. 양파도 채를 썰어 무와 함께 담아주세요. 양파를 하나 넣게 되면 무의 해독작용이 배가 되고 단맛도 좋아지게 됩니다. 이렇게 무와 양파를 담은 통에 소금으로 1시간 정도 절여주세요. 다 절여지면 무가 흐물흐물하게 되고 무와 양파에서 수분이 많이 빠져나와 있을 거예요. 이 수분도 버리지 말고 다 사용합니다. 냄비에 절여진 무와 양파를 넣고 그리고 들기름 대신 물을 1컵 넣어줍니다. 들기름은 발화점이 낮기 때문에 들기름을 넣어 무나물을 만들게 되면 들기름의 좋은 성분인 오메가3 지방산은 다 날아가게 됩니다. 오히려 건강에 해로울 수 있으니 들기름은 넣지 말고 이 방법으로 하시기 바랍니다. 센 불에서 먼저 끓여준 다음에 중불로 익혀주시면 됩니다. 이때 물이 졸아서 바닥에 조금 깔릴 정도만 남을 때까지 해주시면 됩니다. 그리고 먹기 직전에 들기름을 1스푼 넣어 드시면 고소하고 달달한 무나물을 드실 수 있습니다. 정말 간단하죠? 이렇게 물을 드시면 소화도 잘 되고 몸의 독소를 배출해주는 해독작용에도 좋은데요. 겨울 물을 드시면 도대체 어떤 효능이 있을까요? 겨울무는 조직이 치밀하고 단맛이 좋으며 약성이 강한 것이 특징인데요. 무의 가장 좋은 효능은 첫 번째로 기침을 멈추게 하고 가래를 묽게 하여 가래가 쉽게 배출될 수 있도록 도와준다는 것입니다. 무를 생으로 먹으면 알싸한 매운맛이 있잖아요. 바로 이 매운맛을 내는 성분이 시니그린이라는 성분입니다. 시니그린의 효능은 호흡기의 점막을 자극해서 점액 분비를 촉진하게 되는데요. 이렇게 점액이 나와 호흡기에 붙어있는 가래를 묽게 만들어서 쉽게 배출되도록 도와주는 것입니다. 이뿐 아니라 점막이 호흡기 외벽을 보호해서 각종 세균, 감기 바이러스 등이 쉽게 침투하지 못하도록 보호하는 효능이 있습니다. 병원에서 처방받는 감기약과는 달리 무는 기관지가 본연의 역할을 잘 할 수 있도록 회복시키고 유지시켜준다는 좋은 점이 있는 것입니다. 이런 효능으로 가래, 기침, 독감, 감기로부터 우리 몸을 보호하고 회복시킬 수 있는 것이지요. 특별히 기침, 가래, 호흡기에 도움이 되도록 물을 먹는 방법을 한 가지 알려드릴게요. 그것은 물을 주스로 만들어 마시면 되는데요. 무와 배를 함께 사용하면 됩니다. 겨울에 감기에 걸렸을 때 배숙을 만들어서 드시기도 하잖아요. 배에도 염증을 가라앉히고 기침을 먹게 하는 효능이 있는데요. 이런 배와 물을 함께 드시면 겨울에 건조한 기관지가 촉촉해져 기침이 멈추게 되며 가래를 묽게 하여 몸 밖으로 배출하기도 쉬워집니다. 무와 배는 열을 내리는 효능이 있어 기관지염, 편도선염, 후두염을 완화시키는 데에도 도움을 줄 수 있습니다. 만드는 방법은 무와 배를 1:1 비율로 함께 믹서기에 넣고 갈아주시면 되는데요. 한 가지 주의할 점은 무의 초록색 부분과 흰색 부분이 있잖아요. 흰색 부분은 매운맛이 더 강하고 초록색 부분은 단맛이 조금 더 좋으니 주스를 만드실 때는 초록색 부분을 사용하시는 것을 추천드립니다. 그리고 무와 배 껍질도 꼭 함께 갈아주시기 바랍니다. 속살보다 껍질에 더 많은 플라보노이드 성분이 함유되어 있기 때문입니다. 배는 씨만 제거하고 전부 믹서기에 넣고 갈아주셔서 그대로 마셔도 되는데요. 이대로는 너무 걸쭉하여 마시기 힘든 분들은 면포에 걸러서 마시면 됩니다. 두 번째, 무의 효능은 소화에 도움을 줍니다. 천연 소화제 하면 떠오르는 것이 바로 무인데요.
무에는 전분을 분해하는 아밀라아제와 디아스타아제가 풍부하며 단백질을 분해하는 효소인 프로테아제도 함유되어 있어 고기를 드실 때에도 무가 정말 좋은 음식이 되는 것이지요. 김장을 하고 나면 돼지고기를 삶아 수육을 만들고 김장하고 남은 무로 양념을 더해 무김치를 만들어 수육과 함께 드시잖아요. 이렇게 드시는 것은 무의 단백질 소화 효소인 프로테아제 덕분에 정말 좋은 궁합의 음식입니다. 또한 무에는 탄수화물을 분해하는 디아스타제라는 효소가 풍부한데요. 우리나라 주식이 바로 쌀이잖아요. 쌀밥을 드실 때 무로 만든 반찬을 드시는 것도 좋은 방법입니다. 나이가 들면서 몸에서 나오는 소화 효소들이 줄어들게 되는데요. 나이가 들수록 무로 만든 반찬을 많이 드시는 것이 좋겠습니다. 단, 무에 함유된 효소는 열에 약하기 때문에 무의 소화 효소를 섭취하려면 열을 가하지 않은 생으로 드시는 것을 권장합니다. 동치미나 깍두기가 정말 안성맞춤이 되겠지요. 그리고 무에는 지방 분해를 돕는 효소인 에스테라아제가 풍부한데요. 치킨 배달을 시키면 치킨무가 꼭 함께 오잖아요. 지방이 많은 치킨을 드실 때 무를 함께 드시면 입안이 깔끔해지기도 하고 소화도 잘 되는 것이지요. 세 번째, 무의 효능은 혈관을 건강하게 합니다. 무에는 식이섬유가 풍부하여 장 건강에 도움을 줄 뿐만 아니라 혈관 건강에도 도움을 주는데요. 식이섬유가 체내의 콜레스테롤을 흡착하여 배출시켜 주므로 혈관 내의 노폐물을 제거하여 혈액순환을 원활하게 도와주는 것입니다. 또한 비타민C도 풍부하게 함유되어 있는데요. 무의 비타민C는 항산화 작용이 뛰어나 혈관 내의 활성산소를 제거하고 혈관 벽을 튼튼하게 해주는 데 도움을 줍니다. 그리고 칼륨도 무에 함유되어 있는데 칼륨의 대표적인 효능이 바로 나트륨을 배출하는 역할입니다. 혈관 내의 나트륨은 혈압 상승의 주범인데요. 무를 섭취하면 혈관 내의 나트륨을 몸 밖으로 배출시켜줍니다. 혈압을 안정화시켜주어 심혈관 질환을 예방하는 데에 도움을 주는 것이지요. 그리고 엽산 또한 무에 풍부하게 함유되어 있는데 이 엽산이 혈관의 염증을 억제하고 혈전 생성을 막아주는 역할을 합니다. 이만하면 무가 혈관 건강에 특효약이나 다름없지요. 네 번째, 무의 효능은 해독작용입니다. 역사 기록에 보면 담배를 좋아했던 정조대왕이 담배로 인한 몸의 독을 제거하기 위해 무를 많이 섭취했다는 기록이 있습니다. 무가 담배의 니코틴을 해독하는 효능이 있는데요. 무에 함유된 글로코시놀레이트 성분이 니코틴을 중화하는 효능이 있기 때문입니다. 또한 무에는 식물성 유황 성분이 함유되어 있는데요. 이 식물성 유황 성분은 미세먼지를 통해 오염된 중금속이 우리 몸에 들어올 때 여러 독성들을 해독해주는 효능이 있습니다. 메밀국수를 먹을 때 무즙을 갈아서 넣어주잖아요. 그 이유가 단순히 맛 때문만이 아니라 메밀에는 살리시라민이라는 독성 물질이 있는데요. 이 독성 물질을 무의 식물성 유황 성분이 중화시켜줄 수 있기 때문입니다. 그리고 무에는 베타인이라는 성분이 풍부한데요. 이 베타인이 간의 해독작용을 도와주고 소변으로 독성을 배출하게 해주는 기능도 있습니다. 또한 글루코시놀레이트라는 성분이 있는데요. 이 성분은 항암 성분으로서 특히 유방암과 폐암의 세포 증식을 억제하는 것으로 알려져 있습니다. 해독작용을 넘어 항암작용까지 하는 무. 정말 대단하지 않나요? 다섯 번째, 무의 효능은 골다공증 예방에 좋다는 것입니다. 무에도 칼슘의 함량이 높기 때문인데요. 무 100g에는 칼슘이 20mg 정도 함유되어 있습니다. 무에 칼슘을 섭취하는데 아주 좋은 방법이 있는데요. 바로 무말랭이를 만들어서 드시는 것입니다. 무를 말리면 수분은 날아가고 무의 성분들이 응축되는데요. 무말랭이 100g에 함유된 칼슘의 함량은 무려 310mg이나 됩니다. 나이가 들면서 뼈에서 칼슘이 빠져나가 골밀도가 점점 낮아지고 골다공증이 발병하는 경우가 많은데요. 골다공증은 나이 드신 분들에게 특히 위험한 병입니다. 왜냐하면 나이 드신 분들에게 골반골절이 생기게 되면 65세 이상은 30%가 1년 내에 사망하고 80세 이상은 50%가 2개월 내에 사망을 할 수 있기 때문입니다. 중년 이후 뼈에 대한 관리는 매우 중요한 것이지요. 하루 칼슘의 권장 섭취량은 1000mg인데요. 무말랭이 400g 정도 드시면 하루 칼슘 섭취량을 충분히 섭취하게 되는 것입니다. 칼슘을 섭취할 때 중요한 요소 중 하나는 단순히 먹는 것뿐 아니라 몸에 흡수가 되어야 하는데요. 칼슘은 몸에 흡수가 잘 되지 않는 성분입니다. 칼슘 영양제를 먹어도 뼈 건강에 도움을 많이 못 받는 이유가 여기 있는 것인데요. 칼슘을 흡수하기 위해서는 비타민 D가 필요하기 때문입니다. 칼슘과 비타민 D가 만나면 몸에 흡수가 잘 되게 하는 것인데요. 바로 이 무말랭이에 비타민 D가 풍부하게 함유되어 있습니다.
무말랭이가 골다공증 예방에 정말 좋은 이유인 것이지요. 골다공증 예방을 위해 무말랭이를 먹는 좋은 방법이 있는데요. 바로 무말랭이를 차로 만들어 마시는 것입니다. 무말랭이를 기름을 두르지 않은 팬에 볶아주면 갈색으로 변하게 되는데요. 이렇게 볶아진 무말랭이를 차로 우려서 마시면 되는 것이지요. 무말랭이에 열을 가해 갈색으로 변할 때 더 많은 항산화 물질들이 생성됩니다. 이렇게 생성된 항산화 물질들이 몸 안의 염증과 활성산소를 제거해 주는데요. 활성산소는 뼈와 관절에도 염증을 일으키게 되는데요. 뼈 건강을 위해서는 이런 염증을 제거하는 것이 아주 중요합니다. 여섯 번째 무의 효능은 당뇨를 예방하는 데 도움을 준다는 것입니다. 미국의 당뇨병 협회에서는 당뇨를 예방하기 위해서는 물을 매일 섭취하라고 권고하고 있습니다. 탄수화물을 섭취하게 되면 탄수화물이 당으로 변하여 혈당 지수가 올라가게 되는데요. 이렇게 혈당 지수가 올라가는 데 관여하는 호르몬이 글루카곤입니다. 물을 섭취하게 되면 글루카곤의 기능을 억제하게 됩니다. 혈당을 올리는 글루카곤의 효능이 제한되어 혈당 조절에 도움을 주는 것입니다. 무에는 이렇게 많은 효능이 있는데요. 함께 드시면 무의 효능을 극대화할 수 있는 음식이 있습니다. 첫 번째는 바로 꿀입니다. 무에는 이소티오시아네이트라는 성분이 있는데요. 이 성분은 매운맛을 내며 혈액순환을 원활하게 하여 신진대사를 활성화시키는 효능이 있습니다. 꿀에는 항균, 항염, 항산화 효능이 있어 무와 함께 드시면 기관지를 촉촉하게 하여 기침을 멈추게 하고 몸의 기력을 더욱 보충해주게 되는 것입니다. 무와 함께 드실 때 좋은 음식 두 번째는 생강입니다. 생강에는 진저롤과 쇼가올 성분이 함유되어 있어 몸 안의 찬 기운을 밖으로 배출하고 몸을 따뜻하게 해주는 효능이 있습니다. 몸을 따뜻하게 하면 면역력이 더욱 좋아지게 되는 것입니다. 또한 심혈관을 더욱 건강하게 해주는데요. 생강을 섭취하게 되면 콜레스테롤 수치가 낮아지고 혈액순환을 원활하게 해주어 혈관 건강에 도움을 주는 것이지요. 이렇게 좋은 무이지만 드실 때 주의하셔야 하는 분들이 있는데요. 바로 갑상선 질환이 있는 분들입니다. 왜냐하면 무에는 고이트로젠이라는 성분이 있는데요. 이 성분이 갑상선 호르몬 생성을 방해하기 때문입니다. 갑상선 질환이 있는 분들이 물을 드시면 갑상선 호르몬이 제대로 분비되지 않아 증상이 더욱 악화될 수 있습니다. 다만 고이트로젠은 열을 가하면 효능이 떨어지게 됩니다. 따라서 갑상선 질환이 있는 분들이 물을 드실 때는 생으로 드시지 말고 가열하여 잘 익혀서 드시기를 바랍니다. 계란은 꾸준히 먹으면 침침한 눈이 맑아지고 암을 예방할 수 있어요. 완전 식품으로 불리는 계란이지만 그런 계란도 잘 못 먹으면 신장 기능이 망가지고 뇌졸중의 위험이 있다는 사실을 아셨나요? 계란에 대한 모든 것들 자세히 알려드릴게요. 매일 아침 쉽고 편하게 접할 수 있는 계란 다들 좋아하시나요? 저는 계란이 맛도 있고 먹기도 편해서 자주 먹는데요. 하지만 무작정 많이 드시면 건강을 해칠 수 있습니다. 그래서 계란에 대한 잘 몰랐던 효능과 계란과 같이 먹으면 효과 300% 내는 음식, 그리고 계란과 같이 먹으면 궁합이 최악인 음식까지 알아볼 텐데요. 영상을 끝까지 보시면 계란을 정말 건강하게 먹는 방법을 배울 수 있을 거예요. 계란은 우리 식탁에서 빠질 수 없는 음식이니 주변 분들에게 전달해 주셔서 함께 건강했으면 좋겠습니다. 사랑하는 내 사람이 정말 건강하기를 바라는 매일건강TV 구독과 좋아요 알림 설정 해놓으시면 건강정보 빠르게 받아보실 수 있어요. 계란의 주성분으로는 단백질, 비타민, 미네랄 등 다양한 영양소가 풍부하게 들어있어서 우리 식단에서 중요한 역할을 합니다. 그리고 계란의 구조는 크게 껍질, 흰자, 노른자로 나눌 수 있는데요. 껍질은 칼슘 카보네이트로 구성되어 있어서 단단하고 껍질 안쪽에는 공기가 들어있는 공기세포가 있습니다. 껍질 안쪽 흰자는 주로 단백질로 이루어져 있고 수분과 미네랄도 포함하고 있는데요. 흰자 안에 있는 노른자는 흰자보다 영양소가 풍부한 부분으로 단백질과 지방, 비타민, 미네랄 등이 함유되어 있습니다. 그렇다면 계란에는 어떤 효능이 있을까요? 지금부터 평소에 잘 알지 못했던 계란의 효능에 대해 자세하게 알아보겠습니다. 계란의 효능 첫 번째, 바로 최고의 단백질 공급원입니다. 단백질은 우리 몸의 중요한 구성 요소로 근육, 피부, 뼈, 헤어, 손톱 등의 형성에 필요하며 효소, 호르몬, 항체 등의 생산에도 중요한 역할을 합니다. 또한 우리 몸의 세포를 수리하고 성장하고 에너지를 공급하는 데 필요한 영양소 중 하나인데요. 단백질은 아미노산이라는 작은 단위로 분해되어 몸에 흡수됩니다. 이 중에서 몸이 스스로 생성할 수 없는
필수 아미노산 9가지는 반드시 식품을 통해 섭취해야 합니다. 계란은 이 필수 아미노산 9가지를 모두 함유하고 있어서 완전한 단백질이라고 불립니다. 특히 단백질은 우리 몸의 근육을 구성하는 중요한 요소인데요. 근육은 운동과 일상생활을 할 때 사용되는 에너지를 공급하므로 단백질 섭취는 근육의 구성과 유지 그리고 회복에 필수적이라고 할 수 있죠. 근데 몸이 한 번에 단백질을 많이 저장할 수 없어서 꾸준하고 적절한 양의 단백질 섭취가 필요합니다. 그래서 일일 권장량을 참고하여 균형 잡힌 식단을 섭취하는 것이 중요합니다. 그렇다면 계란은 하루에 몇 개가 좋을까요? 계란의 일일 권장량은 개인의 신체 상태, 연령, 성별, 활동량 등에 따라 다르지만 일반적으로 성인의 경우 하루에 한두 개를 권장하는 것이 일반적입니다. 단, 이는 균형 잡힌 식단 내에서의 권장량이며 계란 외에도 다양한 영양소를 섭취할 수 있는 다른 식품들도 함께 섭취해야 합니다. 또한 계란 노른자에는 콜레스테롤이 많이 함유되어 있는데요. 콜레스테롤 수치에 문제가 있는 사람이나 특정 질환을 가진 사람은 의사의 지시에 따라 섭취량을 조절해야 합니다. 계란의 효능 두 번째는 눈 건강에 좋다는 건데요. 계란의 노른자 부분에는 루테인과 제아잔틴이라는 두 가지 중요한 항산화 성분이 풍부하게 들어있습니다. 이것은 특히 노란색과 주황색의 채소에도 많이 들어있으며 우리 눈의 황반 부분에 존재하는 성분이죠. 루테인과 제아잔틴은 우리 눈을 자외선으로부터 보호하고 노화로 인한 황반 변성을 예방하는 데 도움이 됩니다. 여기서 황반 변성은 나이가 들면서 시력을 저하시키는 주요 원인 중 하나인데요. 이 두 가지 성분은 청록색과 청색빛을 흡수하여 눈의 망막을 보호하는 역할을 합니다. 또한 루테인과 제아잔틴은 강력한 항산화 성분으로 눈을 자유라디칼로부터 보호합니다. 자유라디칼은 환경적 요인, 스트레스, 노화 등으로 발생하며 세포를 손상시키는 것을 말하는데요. 이런 손상이 눈에 일어나면 시력 저하를 일으킬 수 있습니다. 실제로 여러 연구에서 루테인과 제아잔틴의 섭취가 황반 변성의 위험을 줄이는 데 도움이 된다는 결과를 보여주었는데요. 그렇다고 해서 계란 몇 번 먹는 걸로 효과가 있는 것이 아니고 이러한 효과를 얻기 위해서는 꾸준한 섭취가 필요하며 단기간에 큰 변화를 기대하기는 어렵습니다. 계란의 효능 세 번째는 치매 예방에 좋다는 것입니다. 계란은 두뇌 건강에 좋은 영양소를 많이 함유하고 있는데요. 특히 콜린이라는 영양소가 두뇌 건강에 중요한 역할을 합니다. 콜린은 우리 몸에서 아세틸콜린이라는 신경전달 물질을 생성하는 데 필요한 영양소인데 아세틸콜린은 뇌에서 정보를 전달하는 데 중요하다는 거죠. 이러한 콜린의 부족은 기억력 저하와 학습 능력 감소를 일으킬 수 있는데요. 그런 콜린은 우리 몸의 DNA 합성에도 필요한 영양소로서 뇌세포의 정상적인 성장과 기능을 유지하는 데 중요합니다. 이렇게 좋은 콜린 성분이 계란 하나에는 약 100mg이 함유되어 있어 콜린의 주요한 식품 원료 중 하나입니다. 특히 임산부와 수유 중인 여성 그리고 성장기에 있는 어린이들은 뇌 발달에 필요한 콜린을 충분히 섭취해야 합니다. 연세가 있으신 분들은 당연히 이 콜린 성분을 꾸준히 섭취하는 게 치매를 예방하는 데 많은 도움이 되겠죠. 그러나 콜린만으로 두뇌 건강을 유지하는 것은 아니며 균형 잡힌 식단과 건강한 생활 습관이 함께 필요합니다. 계란의 효능 네 번째는 뼈 건강에 무척 좋습니다. 계란은 뼈 건강을 유지하는 데 도움이 되는 여러 가지 영양소를 함유하고 있는데요. 특히 비타민 D와 칼슘이 많이 들어있습니다. 계란의 노른자 부분에는 비타민 D가 함유되어 있는데 이 비타민 D는 칼슘과 인의 흡수를 돕고 이들을 이용해 뼈를 건강하게 유지하는 데 필요합니다. 만약 비타민 D가 부족하면 뼈 약화와 함께 골다공증의 위험을 높일 수 있겠죠. 또한 계란 껍질에는 칼슘이 풍부하게 들어있는데요. 칼슘은 우리 뼈를 구성하는 데 필수적인 미네랄입니다. 또한 신경전달, 혈액응고, 근육수축 등의 몸의 다른 중요한 기능에도 중요한 역할을 하고 있죠. 그리고 계란에는 고품질의 단백질이 풍부하게 들어있는데요. 프로틴이라고 불리는 이 단백질은 뼈 조직을 구축하고 수리하는 데 필요하며 뼈의 강도를 유지하는 데도 도움을 줍니다. 계란의 효능 다섯 번째는 혈압 조절에 도움이 된다는 것입니다. 계란은 혈압 조절에 도움이 될 수 있는 성분들을 함유하고 있는데요. 특히 펩타이드가 그러한 역할을 합니다. 펩타이드가 뭐냐면 계란의 단백질이 소화 과정에서 분해되면 펩타이드라는 작은 단위로 변하는데요. 특히 계란의 펩타이드 중 일부는
혈압을 낮추는 효과가 있다는 연구 결과가 있습니다. 이 펩타이드들은 혈관을 확장시키는 효과를 가지며 이를 통해 혈압을 낮추는 역할을 하는 거죠. 또한 계란은 고단백 식품으로 단백질 섭취는 혈압 조절에 도움이 될 수 있습니다. 단백질은 혈압을 유지하는 데 필요한 신체의 여러 기능을 지원하는데, 여기서 오해하고 계시는 부분은 계란에는 콜레스테롤이 많이 들어있지만 대부분의 사람들에게서는 계란에 있는 콜레스테롤 섭취가 혈압에 큰 영향을 미치지 않습니다. 실제로 콜레스테롤 섭취와 고혈압 사이의 관계는 아직 명확히 밝혀지지 않았습니다. 이렇게 효능이 좋은 계란도 어떤 것과 먹는지에 따라 효과가 엄청나게 많이 차이 나는데요. 지금부터 계란과 함께 먹으면 효과를 300% 극대화시키는 음식 3가지 알아보겠습니다. 계란과 함께 먹으면 좋은 음식 첫 번째는 토마토입니다. 아시다시피 토마토와 계란을 함께 먹는 것은 각각의 영양소 흡수를 극대화하는 효과가 있습니다. 그렇다면 토마토와 계란은 왜 같이 먹으면 효과가 극대화될까요? 토마토는 항산화 성분인 리코펜이 풍부하게 들어있는데요. 리코펜이라는 성분은 강력한 항산화 효과를 가지고 있어 세포를 손상시키는 자유라디칼로부터 우리 몸을 보호하는 데 도움이 되고, 특히 리코펜은 심장질환과 특정 종류의 암 예방에 도움이 될 수 있습니다. 근데 여기서 중요한 게 이 리코펜은 지방과 함께 섭취되어야 체내에서 잘 흡수된다는 겁니다. 계란의 경우 노른자 부분의 건강에 좋은 지방이 들어있습니다. 이 지방은 리코펜의 흡수를 촉진하므로 토마토와 계란을 함께 섭취하면 리코펜의 효과를 극대화시킬 수 있는 거죠. 이것뿐만이 아니라 계란의 단백질과 토마토의 비타민C는 서로 상호작용하여 체내에서의 흡수를 높여주며 이로 인해 면역력 증진과 피부 건강에도 도움이 됩니다. 같이 안 먹을 이유가 없겠죠? 근데 요즘 토마토 중에서 스테비아 토마토라고 들어보셨나요? 이게 뭐냐면 토마토에 스테비아라는 식물의 천연원료를 첨가시켜서 맛이 정말 좋은 방울토마토인데요. 설탕보다 200배 이상 달지만 당은 흡수가 안 되어 당 걱정 없이 먹을 수 있는 스테비아를 첨가시킨 토마토랍니다. 일반인뿐 아니라 당지수가 높거나 당뇨가 있으신 분들도 걱정 없이 드실 수 있는 방울토마토입니다. 계란과 함께 먹으면 좋은 음식 두 번째는 시금치입니다. 시금치 좋아하시죠? 건강에 좋은 음식인 건 당연히 아실 거고요. 근데 계란과 같이 먹으면 계란의 비타민 B12와 시금치의 철분이 서로 상호작용하여 체내에서 더 잘 흡수되고요. 철분과 비타민 B12는 함께 작용하여 빈혈을 예방하고 적혈구생성을 돕는 역할을 합니다. 그리고 시금치에는 지용성 비타민인 비타민 A, K, 이가 들어있습니다. 이러한 비타민들은 지방과 함께 섭취되어야 체내에서 잘 흡수되는데요. 계란의 노른자 부분에는 건강에 좋은 지방이 풍부하게 들어있어 이 지방이 토마토와 마찬가지로 시금치의 지용성 비타민 흡수를 돕습니다. 또한 계란은 고단백 식품이며 시금치는 식이섬유가 풍부합니다. 이 두 성분이 함께 섭취되면 포만감을 높여주고 소화 기능을 개선하는 데 도움이 됩니다. 계란과 함께 먹으면 좋은 음식 세 번째는 잣, 호두 같은 견과류입니다. 단백질과 건강한 지방의 조합이라고 생각하시면 되는데요. 잣과 호두 같은 견과류는 건강에 좋은 지방, 특히 오메가3 지방산이 풍부합니다. 또한 계란의 단백질은 근육 건강에 필수적이며 오메가3 지방산은 심장 건강에 좋습니다. 그렇다면 이 두 성분이 함께 섭취되면 어떨까요? 바로 체내의 신체 기능을 개선하고 심장 질환의 위험을 줄이는 데 도움이 되는 시너지 효과가 극대화되는 것이죠. 또한 견과류에는 비타민 E가 풍부하게 들어있는데 이 비타민은 강력한 항산화제로 세포를 자유 라디칼로부터 보호하는 데 중요한 역할을 합니다. 계란의 노른자 부분에는 비타민 E의 흡수를 돕는 지방이 들어있고요. 따라서 견과류의 건강한 지방과 식이섬유 그리고 계란의 단백질은 함께 섭취되었을 때 더욱 높은 포만감을 줄 수 있습니다. 이는 식사 후에 과식을 방지하고 체중 관리, 특히 다이어트에도 도움이 많이 되는 거죠. 근데 여기서 꼭 알아야 하실 것이 있습니다. 이렇게 좋은 계란도 같이 먹으면 최악인 음식도 있다는 거죠. 평소에 무심코 같이 먹던 음식이니 꼭 확인하시는 게 좋을 거예요. 계란과 같이 먹으면 독이 되는 음식 첫 번째는 소금입니다. 정말 의외 아닌가요? 계란 후라이나 계란찜 드실 때 꼭 넣는 게 소금인데 이게 안 좋다니 놀라셨죠? 계란은 자체적으로 적절한 양의 나트륨을 함유하고 있습니다. 그렇기 때문에 계란에 추가적으로 소금을 첨가하면 나트륨 섭취량이 증가하게 되고 이는 건강에 부정적인 영향을 미칠 수 있는 것이죠. 나트륨은 체내에서 수분 균형 유지,
신경 및 근육 기능 유지 등의 중요한 역할을 하지만 과다한 섭취는 혈압을 높여 고혈압을 유발하거나 심장질환, 신장질환의 위험을 증가시킬 수 있습니다. 특히 고혈압은 심장 및 혈관에 지속적인 압력을 가하며 이는 심장질환, 뇌졸중 등의 심각한 건강 문제를 일으킬 수 있는데요. 또한 과다한 나트륨 섭취는 신장에 부담을 주어 신장 기능을 저하시키고 신장 질환을 유발할 수 있습니다. 따라서 계란을 포함한 모든 음식을 섭취할 때는 나트륨 섭취량을 주의하시고 가능하면 소금은 적게 사용하거나 사용하지 않는 것이 좋습니다. 우리가 평소에 먹는 음식들에 은근히 나트륨 함량이 많이 있으니 계란 드실 때만이라도 소금을 넣지 말고 드시는 것을 추천드립니다. 계란과 같이 먹으면 독이 되는 음식 두 번째는 녹차와 홍차입니다. 녹차와 홍차에는 탄닌이라는 성분이 들어있는데요. 탄닌은 식품의 맛을 쓰게 만드는 성질이 있으며 단백질과 결합하여 몸이 단백질을 흡수하는 것을 방해할 수 있습니다. 계란은 단백질이 풍부한 식품이기 때문에 계란과 녹차나 홍차를 함께 섭취하면 단백질의 흡수가 방해될 수 있습니다. 또한 탄닌은 철분의 흡수를 방해하는 성질도 있습니다. 계란에는 철분이 들어있으므로 계란과 녹차나 홍차를 함께 섭취하면 철분의 흡수가 방해될 수 있습니다. 이는 특히 철분 섭취가 중요한 임산부나 빈혈이 있는 사람들에게는 더욱 주의해야 할 사항입니다. 계란과 같이 먹으면 독이 되는 음식 세 번째는 우유입니다. 계란찜 할 때 부드럽게 하려고 물 대신 우유를 사용하기도 하는데요. 앞으로는 절대로 우유로 계란찜을 하시면 안 됩니다. 우유에는 불소라는 성분이 있는데요. 불소는 계란의 단백질과 결합하여 몸에서 흡수되기 어렵게 만드는 성질이 있습니다. 따라서 우유와 계란을 함께 섭취하면 계란의 단백질 흡수가 방해될 수 있습니다. 또한 우유와 계란은 알레르기 반응을 일으키는데 가장 흔히 연관된 음식들 중 하나입니다. 그렇기 때문에 알레르기 반응이 있는 분들은 두 가지를 같이 먹으면 증상이 더욱 심해질 수 있습니다. 혈관 건강에 도움을 주는 양파에 대해 얼마나 알고 계신가요? 놀라운 효능이 정말 많은 양파에 대해 알려드릴게요. 양파는 우리나라 음식에서 빠지지 않는 필수 식재료입니다. 양파는 매운맛이 특징이지만 당도가 5브릭스 정도가 될 정도로 단맛이 높은 식품인데요. 저장성이 좋고 어떤 음식과도 궁합이 좋으며 약성이 높은 기능성 식재료입니다. 허준의 동의보감에서는 양파는 호총이라 하며 성질이 따뜻하고 맛이 매우면서 음식이 소화되게 해 위로 기운을 내린다. 또한 오장육부에 두루 이롭다라고 기록되어 있습니다. 양파에는 소화를 돕는 섬유질이 풍부하여 장 건강에 이롭습니다. 섬유질은 장 내 세균의 건강한 균형을 유지하며 변비 예방에도 효과적입니다. 더불어 양파는 면역 체계를 강화하는 데 도움을 줄 수 있습니다. 항바이러스, 항균, 항진균 효과가 있는 성분이 포함되어 있어 감기나 다른 감염병에 걸릴 위험을 줄여줍니다. 양파는 다양한 영양소를 품고 있는데요. 특히 혈액을 깨끗하게 하여 정력을 증진하는 효과가 있어 성기능 장애 개선에 탁월한 효능이 있습니다. 오늘은 성기능 개선에 좋고 정력에 좋은 음식인 양파의 효능과 양파와 같이 먹으면 더 좋은 음식 그리고 함께 먹으면 안 되는 상극인 음식도 알려드릴게요. 샌프란시스코 의과대학 연구팀 자료에 따르면 양파는 남녀 모두에게 성욕 증진과 정력 보강에 효과가 있어 성기능 장애 개선에 좋다고 밝혔습니다. 그 이유는 양파의 대표적인 성분 알리신, 퀘세틴, 페쿠친 때문인데요. 항산화 작용과 콜레스테롤을 제거하여 혈액순환을 원활하게 하는 효능이 뛰어나서 정력 증진에 효과가 있습니다. 양파에 특히 많은 황화알릴 성분이 체내에 들어가면 알리신으로 변화하는데 신진대사를 촉진하여 혈액순환이 원활해져 남녀의 성기능과 위장 기능을 회복시켜줍니다. 양파만 섭취해도 성기능을 향상하고 발기부전을 개선하는데 효과가 있지만 양파와 같이 먹으면 그 효능이 더욱 높아지는 식품이 있어요. 양파와 같이 먹으면 정력에 좋은 음식 첫 번째 식품은 마늘입니다. 국가표준 성분표 자료에 따르면 마늘에는 알리신 성분이 풍부한데요. 혈액순환을 개선하여 성기능을 향상시키고 발기부전을 개선하는데
큰 도움이 됩니다. 따라서 양파와 마늘을 같이 먹는 것은 정력 강화에 도움이 됩니다. 양파와 같이 먹으면 정력에 좋은 두 번째 식품은 호박씨입니다. 호박씨에는 아연이 풍부하게 들어있는데요. 아연은 테스토스테론 수치를 높이고 성 기능을 향상하는데 큰 도움이 됩니다. 따라서 양파와 호박씨를 같이 먹는 것은 정력을 높여 발기부전을 개선하는데 효과가 있습니다. 양파와 같이 먹으면 정력에 좋은 세 번째 식품은 바나나입니다. 바나나는 칼륨, 비타민 B, 부포테닌, 트립토판, 식이섬유가 풍부한데요. 세포에 일정한 포도당을 제공하고 혈압 조절, 원활한 근육 수축, 성욕 촉진 등 성관계할 때 힘을 낼 수 있도록 해줍니다. 따라서 양파와 바나나를 같이 먹는 것은 정력 향상과 성기능 장애 개선에 큰 도움이 됩니다. 양파의 첫 번째 효능은 정력 증진 효과라는 것을 먼저 말씀드렸습니다. 양파의 효능 두 번째는 암 예방입니다. 양파와 마늘 등을 섭취하는 것만으로 암을 예방한다는 사실이 밝혀졌습니다. 양파와 마늘의 섭취가 암과의 연관성을 살펴보기 위해 이탈리아와 스위스에서 행해진 암 관련 연구 데이터를 분석한 결과 매주 7인분 이상의 양파를 섭취하면 양파를 먹지 않는 경우에 비해 결장암에 걸릴 위험이 반으로 줄어드는 것으로 나타났습니다. 양파 1인분은 약 109g으로 성인 여성의 주먹보다 약간 작은 정도라고 생각하면 됩니다. 이외에도 양파와 마늘을 많이 먹으면 구강암, 인두암, 신장암, 난소암 위험이 감소합니다. 양파의 좋은 효능 세 번째는 혈관 건강입니다. 양파에는 퀘세틴이라는 성분이 풍부해 혈관 건강에 큰 도움을 줍니다. 퀘세틴은 플라노보이드 계열 식물성 색소입니다. 대표적으로 혈관 벽의 손상을 막는 효능이 있습니다. 혈중 나쁜 콜레스테롤 농도를 낮추고 좋은 콜레스테롤 수치는 높입니다. HDL 콜레스테롤이 높으면 심혈관 질환의 위험인자 중 하나를 없앨 수 있습니다. 양파의 좋은 효능 네 번째는 혈압을 낮추고 당뇨를 예방합니다. 양파는 혈관에 낀 나쁜 기름을 제거해 혈액순환을 개선하고 혈압을 낮추는 데 도움이 됩니다. 서울의료원이 고혈압 환자 8명에게 4주 동안 양파를 복용시킨 결과 이전과 비교해 수축기 평균 혈압이 떨어진 것으로 나타났습니다. 이러한 양파 효능은 퀘세틴이라는 항산화 물질에서 비롯되는 것입니다. 퀘세틴은 항산화 작용을 통해 혈관의 지방과 콜레스테롤이 축적되는 것을 억제함으로써 당뇨, 고혈압 등의 질병을 예방하는 데 도움을 줍니다. 이렇게 몸에 좋은 양파와 상극인 음식은 어떤 것들이 있을까요? 양파와 상극인 음식 첫 번째는 꿀입니다. 양파는 소화 과정에서 가스를 생성할 수 있습니다. 특히 민감한 사람들은 양파를 섭취한 후 소화불량, 가스 형성 또는 속쓰림 같은 증상을 경험할 수 있습니다. 꿀도 당분 함량이 높기 때문에 일부 사람들에게는 소화에 부담을 줄 수 있습니다. 두 성분을 함께 섭취하게 되면 소화 부담이 더 커질 수 있습니다. 양파와 꿀의 조합은 몸의 pH 균형을 깨뜨릴 수 있습니다. 양파는 알칼리성 성질을 가지며 꿀은 약산성 성질을 가지고 있습니다. 두 성분을 동시에 섭취하게 되면 몸의 pH 균형이 깨질 수 있어 건강에 부담을 줄 수 있습니다. 양파와 상극인 음식 두 번째는 튀김입니다. 특히 양파 튀김, 맥주 안주로 혹은 간식으로 양파 튀김을 드시는 분들이 있습니다. 하지만 양파는 튀김으로 만들 경우 영양소가 크게 파괴됩니다. 양파 튀김은 고온에서 튀겨질 때 주요한 영양소 대부분이 손실됩니다. 따라서 양파 튀김은 생양파에 비해 영양 가치가 크게 감소합니다. 양파 튀김은 튀김 과정에서 많은 기름을 흡수하게 되므로 지방 및 칼로리 함량이 크게 증가합니다.
체중 증가, 심혈관 질환의 위험 증가와 같은 건강 문제를 초래할 수 있습니다. 고온에서 튀기는 과정에서 유해화합물 아크릴 아마이드가 생성될 수 있습니다. 아크릴 아마이드, 암발병 위험을 높일 수 있는 물질로 알려져 있습니다. 양파와 상극인 음식 세 번째는 새우입니다. 양파는 다양한 요리에 활용되다 보니 새우볶음밥을 하거나 새우튀김을 할 때도 같이 활용되는 경우들이 많습니다. 하지만 양파와 함께 새우를 섭취하는 것은 결석을 유발할 수 있습니다. 그 이유는 양파에 있는 초산이 새우와 반응하여 초산 칼슘이 만들어지게 됩니다. 초산 칼슘은 자주 섭취하게 될 경우 결국 결석이 생길 수 있기 때문입니다. 그렇기 때문에 새우와 양파를 함께 섭취하는 것은 피하시는 게 좋습니다. 끝으로 양파를 더 건강하게 먹고 싶다면 사과를 함께 드시기를 추천합니다. 양파와 사과는 바로 퀘세틴 성분이 이들을 엮어줍니다. 식이섬유가 많아 장 건강에 좋은 사과에도 퀘세틴 성분이 많아요. 사과의 식이섬유는 콜레스테롤을 줄이는 작용을 합니다. 양파와 사과의 퀘세틴은 몸에 나쁜 활성산소가 정상 세포를 침범해 염증으로 악화되는 것을 예방하는 작용을 합니다. 상처 치유에도 효과가 좋아요. 양파, 마늘, 대파 등 백합과 채소가 위암 발생 위험을 낮추는 이유도 이런 항산화 효과 때문이지요. 양파의 많은 크롬 성분은 인슐린 분비를 촉진시켜 혈당을 안정적으로 조절할 수 있게 돕는 무기질입니다. 크롬 성분이 밥빵 등으로 몸에 들어온 탄수화물의 포도당 대사를 도와 혈당 조절을 도와주어 몸의 항상성을 유지하는 데 크게 기여합니다. 아침에 먹는 사과를 금사과라고 할 만큼 아침 공복에 사과를 먹으면 건강에 정말 좋아요. 좋은 효능이 정말 많은 사과이지만 잘 못 먹으면 위험할 수 있어요. 사과를 건강하게 먹는 방법과 효능들, 사과에 대한 모든 것들도 자세히 알려드릴게요.